이번 수련회 마치고 목표가 신앙생활 열심히 하기야? 혼자서 매일 계획 세워서 각 잡고 앉아서 힘들게 하지 말랬지. 짧고 쉽게 집중해서 딱 모닥불 기도회에서 신앙생활 절대 힘들게 하지 마. 친구들과 함께, 간사님과 함께 애들 말 배우듯이 기도 방법을 배워가며 반복 또 반복, 입에서 기도가 저절로 툭, 나도 모르게 툭툭. 처음에는 설마 했지. 지금은 나만을 위한 기도를 했다면 이제는 나를 넘어 이웃, 교회, 학교, 세상을 위한 기도가 툭. 기도가 진짜로 되니 여러 학교에서 만족도 1위. 그게 바로 모닥불 기도회. 신앙생활 언제까지 혼자서만 시작할래? 이제는 끝을 봐야지. 너도 진짜 신앙생활에 필요한 모닥불 기도회 함께해. 모닥불 기도회 1,000원. 너도 포기하지 않으면 우리도 포기하지 않아. 야, 너도 신앙생활 잘할 수 있어.